저는 12살 여자입니다. 저에게는 비밀이 있습니다. 저는 태어났을 때부터 오른쪽에 소이증이라는 것을 가지고 태어났습니다. 제가 유치원 때 귀가 없다는 이유로 남자애 2명에게 놀림을 많이 당했었습니다. 그 영향으로 저는 귀이기만 하면 스트레스를 받아요. 거기다 소심해서 귀를 항상 긴 머리로 가리고 다닙니다. 마스크나 안경도 어설프고 안 써져서 미세먼지 심할 때도 손수건으로 가리고 다닙니다. 워터파크나 수영장이나 그런 것도 귀 하나 때문에 가고 싶어도 무서우니까 피했습니다. 친구들이 덥거나 먹을 때 머리를 묶을 때마다 저는 묻고 싶어도 묻지 못했습니다. 사람들이 저를 이상하게 볼까봐 눈치를 봤기 때문이에요. 애들을 보며 항상 귀가 있다는 게 부러웠습니다. 집에서 거울을 보며 난 왜 한쪽 귀가 없지? 라며 오른쪽 귀를 만지면서 생각해왔습니다. 가끔 혼자 귀 수술을 하고 나서의 모습이 상상하기도 해요. 애들은 왜 항상 너는 더울 때나 추울 때나 360일 같은 머리야? 라며 말을 한 적이 있었습니다. 저는 아무리 친한 친구여도 비밀을 알면 어떻게 반응할지 두렵고 무서웠습니다. 우리 가족은 다 건강하게 태어났는데 왜 나만 이럴까? 라며 원망했습니다. 언니가 언제까지 그렇게 풀고 다닐 거냐며 머리를 묶어주었을 때 저는 용기를 내고 밖에 나갔었는데 길에서 만난 같은 반 남자애가 그거 보고 놀리겠습니다. 귀가 왜 그래? 어쩐지 귀를 숨기고 다니더라. 언니는 그냥 무시하자며 말했고 저는 물론 괜찮다라고 했지만 말은 상처가 컸습니다. 다음날 학교에 가보니 남자애들이 저를 보며 너 귀엽다냐? 라고 놀려댔습니다. 저는 하루 종일 책상에 엎드려 울고 있었고 부모님은 맨날 걷는 대로 소리를 지르며 서로 싸웠습니다. 세수도 여유가 없어 아직은 해줄 때가 아닌 듯합니다. 전 제 방도 없어서 화장실에서 혼자서 꽁충대며 울면서 있었습니다. 학교는 이미 제 귀가 한쪽이 다른 애들과 다르다는 것을 알고 저를 계속 괴롭힙니다. 힘들어요 라고 보내주셨네요. 머리로 가리고 다니면서 얼마나 답답하고 가슴 졸이셨을지 상상하니 항상 가슴이 아팠습니다. 가정 상황이 여의치 않으니 더더군요. 하지만 배우자님 장애가 이상한 것도 아니고 그저 다름, 그 이상 불리하도 아니라는 걸 기억하셨으면 좋겠어요. 다르다는 것이 아무래도 드물고 묻게 되죠. 눈이 뜨니까요. 다른 사람들의 생각과 시선을 마음에 담아두지 마시길 바랄게요. 놀리는 애들같이 나쁜 놈들은 저도 같이 욕해줄게요. 제 부자님의 잘못이 아니에요. 꼭 나중에 상황이 괜찮아지셔서 수술도 받으시고 행복하게 지내셨으면 합니다.